소개해드리겠습니다. 오늘 공연은 코로나19 현장에서 애쓰고 계신 직원 여러분들의 지친 마음을 위로하고 응원하기 위해 뮤지컬 시너지의 공연으로 준비했습니다. 뮤지컬 시너지는 영화, 가요, 팝, 뮤지컬에 이르기까지 다양한 공연 연출과 무대 경험으로 많은 사랑을 받고 있는 실력 있는 팀입니다. 여러분, 뮤지컬 시너지를 큰 박수로 맞이해 주시기 바랍니다. 지금 여기 감정이 이 순간 나만의 이루어질지 몰라. 여기 바로 오늘 네, 여러분 반갑습니다. 먼저 저희 소개를 좀 해드리도록 할게요. 저희는요, 현역 뮤지컬 배우로 구성된 뮤지컬 시너지라고 합니다. 반갑습니다. 정말 저희 실로 오랜만에 이렇게 많은 분들 앞에서 대면 공연을 또 이렇게 하게 됐네요. 너무 기쁘고 행복합니다. 오늘도 정말 특별히 우리 박성수 구청장님께서 또 이렇게 자리를 마련을 또 해주셨고요. 모든 직원분들의 노고에 정말 감사하다는 말씀을 전해주시면서 오늘 이 자리 꼭 만들고 싶다고 이렇게 또 자리 해주셨습니다. 그래서 저희가 한 곡만 딱 하고 이제 가기가 좀 아쉽잖아요, 그렇죠? 그래서 저희가 한 두 곡 정도 더 들려드리려고 합니다. 아마 다음 곡이 어떻게 보면은 오늘 여기 계신 직원분들께 가장 좀 전해드리고 싶은 말이 아닐까 싶은 생각이 좀 드는데요. 지금 이렇게 너무 아침이죠? 그쵸? 동공에 많이 힘이 없으신 이렇게 앞쪽에 보시면 특히 이제 우리 구청장님 바로 옆에 계신 분께서는 굉장히 제 군대 시절을 보는 것 같은 느낌으로 이렇게 또 앉아 계세요. 그래서 조금 이제 마음 좀 푸시고 릴렉스 하시면서 또 월요일 조금은 피곤한 날이지만 기분 좋게 시작하셨으면 좋겠습니다. 자, 박수 주시면 두 번째 곡 시작해 보도록 하겠습니다.
시작을 알긴 할까 힘든 일을 왜 한 번에 이뤄낼까 나에게 실망한 하루 눈물이 보이긴 싫어 의미 없이 하늘만 바라봐 작게 울어도 언제 사이로 슬픔보다는 그 외로움이 다가와도 수고했어 오늘 수고했어 아무도 너의 슬픔에 관심 없대도 나는 원해 수고했어 오늘도 빛이 있다고 분명히 있다고 믿는 어떤 길마저 그 밑에 수고했어 오늘 수고했어 아무도 너의 슬픔에 관심 없대도 나는 원해 수고했어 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 오늘도 수고했어 오늘 수고했어 아무도 너의 슬픔에 관심 없대도 나는 원해 수고했어 오늘도 I'm not a stranger to the dark. Hide away, they say, 'cause we don't want your broken hearts. I want to be ashamed of all my scars. Run away, they say, 'cause no one loved you as you were. But won't let them break me down to this. I know that there's a place for us, for we are glorious. When the sharpest ones wanna cut me down, I'm gonna stand strong, wanna drop it down. I am brave, I am bruised, I am who I'm meant to be. This is me. Look out, 'cause here I come, and I'm marching up to the beat I drum. I'm not scared to be seen. I make no apologies. This is me. Another round of bullet hits my skin. Hide away, 'cause today I won't let the shame sink in. You're bursting through the barricade. Reaching off the side. We are warriors. That's where we belong. Won't let them break me down to dust. I know that there's a place for us. For we are warriors. When the sharpest word
Look out, the sea might come. And I'm marching up to the beat I drum. I escape to this sea. I'll make no apologies. This is me. And I know that I deserve your love. There's nothing on the When the sharpest words might come down, I'm gonna set the floor, gonna drop them on. This is rain, this is blues, this is who I'm meant to be, this is me. Look out, the sea might come. And I'm marching up to the beat I drum. This is I'll make no apologies. This is me. This is me. 네, 감사합니다. 뮤지컬 시간이었습니다. 마치 짠 듯이 말이죠. 마치 짠 듯이 앵콜 원하십니까? 좋습니다. 감사합니다. 사실은 그 계약이 4곡으로 돼 있어서 그냥 갈 수가 없어요. 네. 그래서 아무튼 앵콜 외쳐주셔서 정말 감사드리고요. 저희가 마지막 앵콜곡이니만큼 조금 특별하게 준비를 해봤는데 아름다운 나라라는 그 굉장히 한국적인 곡이 있습니다. 근데 휴대폰은 진동으로 해주시고요. 네. 그 곡이 있는데 저희 또 송파구에 맞춰서 저희가 좀 개사를 해봤습니다. 마지막 곡으로 이제 띄워드리면서 저희는 진짜 인사드리도록 하겠습니다. 개인적으로 끝까지 마스크를 좀 쓰고 했으면 어땠을까 하는 좀 생각이 있어요. 왜냐면 마기꾼으로 또 유명한 그룹이기 때문에 네, 그 점이 조금 아쉽긴 하지만 그래도 이렇게 편안하게 또 오랜만에 여러분 앞에 서는 것 같아서 굉장히 기분 좋게 돌아갈 수 있을 것 같습니다. 자, 그럼 마지막 곡으로 아름다운 송파 들려드리면서 인사드리도록 하겠습니다. 감사합니다. 박수 주시면 시작하겠습니다.
네, 그럼 지금부터 2022년 이사분기 직원 정례 조례를 시작하겠습니다. 먼저 국민 의례를 하겠습니다. 모두 자리에서 일어나 앞에 있는 국기를 향해 주시기 바랍니다.